사도행전 16장 31절 한 절 보겠습니다. 使徒の働き16章31節1節だけをお読みいたします。二人は主イエスを信じなさい。そうすればあなたもあなたの家族も救われます。と言った。アメン。 오늘은 새생명 새생활 마지막 20과입니다. 가정치유입니다. 今日は新しい命、新しい生活を20回目、家庭の癒しです。 우리가 오늘 새생명 새생활 마지막 과를 보는데요. 今日私たちが新しい命、新しい生活の最後の回を見ますけれども、 어제도 행복한 가정할 때도 얘기했지만요. 昨日幸せな家庭でもお話をしましたが、 치유 중에 치유는 이렇게 하나님을 누리는 기도가 회복되면 됩니다. 癒しの中の癒しの神様を味わう祈りが回復されればいいということです。 실은 이렇게 치유, 이렇게 불신앙 이런 것들은 다 영적인 문제거든요. 実際的に不信仰なそのようなものは全て霊的な問題です。 또 사단이 제일 먼저 공격한 것이 가정입니다. またサタンが一番攻撃するのが家庭です。 가정 중에서도 언약이 희미한 사람 하와를 공격했거든요. また家庭の中の契約が一番薄いエヴァを攻撃してきました。 그래서 우리가 먼저 복음을 받은 사람이 있다면 가정의 파수꾼으로 하나님이 세우실 것입니다. 家庭の中でまず先に救われた人がいたとしたら、神様はその家庭の見張り人として用いてくださいます。 그래서 우리가 정말 이렇게 이해해야 돼요. 우리 가족 중에 안 믿는 사람이 있잖아요. ですので私たちが理解しなければいけないのは、家庭の中でも救われてない人がいるのではないでしょうか。 그 불신자 상태가 실제로 이해가 되면 우리가 가정에 뭡니까? 가정에 불신자가 있잖아요. その未信者の状態をよく理解することができたとしたら、家庭の中には未信者がいるかもしれません。 남편인데도 불신자 있을 수 있고요. 夫が未信者であるかもしれませんし、 우리 형제인데도 불신자 있을 수 ま 있고요. た私たちは兄弟の中に未信者がいるかもしれませ 또 ん。 우리 자녀인데도. また私たちは子供たちの中に、 실제로 가정에는 그게 잘 안 보이잖아요. しかし実際に家庭の中というのはなかなかそういうことは見えないではない 다른 でしょうか。 사람은 잘 보이는데 이렇게 왜 싸우냐? 남편으로 보여서 그래요. 他の人はよく見えるんですけど、なぜお互い争うでしょうか。夫であるためにです。 불신자로 보이는 게 아니라 남편으로 보여서 싸우거든요. 未信者として見えずに、夫として見えるために争ってしまいます。 저도 그렇거든요. 私もそうです。 그래서 이게 진짜 이해된다면 우리가 도와줄 수 있어요. ですね、誠にこのことを理解したとして私たちは助けてあげることができるということです。 그래서 내 남편이고 우리 가족이고 간에 누구든지 이 땅에 태어날 때는 로마서 3장 23절로 태어납니다. ですね、夫であったり家庭であるその前に、誰だったとしてもローマ人の手紙3章23節、罪を抱えて生きてきます。 원죄 가지고 태어난다니까요. 現在をもって生まれてくるということです。 원죄 가지고 태어난 데다가 또 계시록 2장 9절에 보니까 가문을 담당한 그 조직에 그 영적인 문제 갖고 태어나거든요. また、このような現在をもって生まれてくるんですけど、黙示録2章9節、家庭を担当している、そのような改宗、そのようなものがいるということです。 우리 가문을 담당한 이 조직이 있잖아요. 사단. 私たちの家庭を担当している組織、サタンがいるではないでしょうか。 어찌 가문에 있는 영적인 것들이 내게 그대로 내려오는지 몰라요. 一体どのようにして家庭には霊的なものが私にそのまま受け継がれてきているかわかりません。 그리고 또 뭡니까? 자범죄 있잖아요. また自犯罪がではないでしょうか。 이거 자범죄 내가 짓는 삶에서 짓는 이런 모든 것들이 또 체질과 습관이 된다니까요. また私の暮らしている中で犯すすべてのことが体質や習慣となってしまっているということです。 이 영적인 문제 가지고 태어난다고요. このような霊的な問題を持って生まれてくるということです。 그러다가 뭡니까? 태어나서 보니까 다 귀신 섬기고 살지요. また生まれてみてみますと、すべて悪霊を拝んで生きています。 그러니까 마음에는 안식이 없어요. ですね、心の中に安息がありません。 살면 살수록 이렇게 수고하고 무거운 짐이라. ですね、生きれば生きるほど疲れた重い荷物になってきます。 어려서는 감추고 있고요. 幼い時にはそのことを隠しているんですけれども、 태어날 때 출생할 때는 이미 이런 거 가지고 태어나잖아요. もう胎児として、そして生まれた時からすでにこのようなものを持って生まれてくるではないでしょうか。 그런데 감추고 있다가 それを最初は隠しているんですけれども、 어느 날 드러나기 시작합니다. ある日表に現れてくるようになり 주로 ま 이제 す。 중고등학교 때 그러죠. 主に中高校になった時に現れてきます。 그다음에 성인이 되면 완전 사로잡히고요. そしてそのように出てきた時にはもう完全に囚われている状態です。 그러니까 마음이 안식이 없어요. 心の中に安息がありません。 우상이 마음에 담겨 있는데 어떻게 마음이 안식이 偶像は 있겠습니까? 心の中にあったみたい、どのようにして心が安息あるでしょうか。 귀신이 육체를 넘나드는데 육체는 온전하겠습니까? また悪霊が肉体の中に、肉体を捉えているんですけど、一体どのようにして肉体が安息を得ることがで 그럼 きるか。 가장 귀신이 육체를 가지고 이용하는 게 음란한 거예요. また悪霊が一番肉体を持って利用するのは淫乱であるということです。 그죠? 그러니까 육체가 동성애라든가 이런 게 아무렇지도 않아.
別に肉体的に同性愛などをしたとしても、それは何でもないと考えています。 왜냐면 마귀가 마음과 생각을 그렇게 집어넣거든요. なぜかというと悪魔は心と思いをそのようにしてしまうためにです。 그러니까 육체가 도박을 한다든가 이 모든 그 음란한 거를 하면서 망가뜨리고요. そして肉体は、ギャンブルをしたり、またアダルト的なことをして、倒されてしまいます。 결국은 뭡니까? 죽음 가운데 데리고 끌고 가거든요. そして結局は死の中に引きずられていきます。 종착역이 지옥입니다. そしてその到着駅は地獄であるということ 그러다 です。 이걸 후대에게 우리 가문에 그대로 물려주잖아요. またそれを次世代に私たちは家系にそのまま受け継がせます。 그러니까 개인이 이렇게 태어나서 또 환경이 다른 다 이렇게 우상 배경을 갖고 살다가 어느 날 결혼한 거거든요. ですね、背景、このように生まれて生きて、そしてある日出会って結婚します。 그러니까 양쪽에 있는 가문에 이런 영적인 배경을 갖고 서로 만나서 후대를 출산하거든요. ですね、お互い家系で背後にこのようなものを持って出会い、そして次世代が生まれてきます。 그러니까 가정 중에 우리 가족 중에 이런 문제 있는 사람들을 이해해야 돼요. です私たちは家族の中でこのような問題を抱えている人たちを理解してあげなければいけません。 영적인 문제구나. あ、これは霊的な問題なんだな。 그래서 꼭 우리 가정에서 정말 필요한 게 뭡니까? だとして私たちは家庭で一番必要なものは何でしょうか。 그게 바로 뭡니까? 성경적으로 세상 살리는 방법 말씀 운동입니다. これは聖書的なこの世の中を生かすことができる方法、御言葉運動であるということです。 복음의 말씀이 아니면 절대로 이 부분에서 해방될 수 없어요. 福音の御言葉がなかったら絶対にこの中から解放されることはできません。 아니 밖에서 이런 사람 만나면 안 만날 수도 있잖아요. 外でもしこのような方に会ったとしても会わない方法もあります。 또 일주일에 한 번만 만나면 되잖아요. また1週間に1度ぐらい会ってもそれでいいではないでしょうか。 근데 가정에 들어갔는데 이렇게 불신자 이렇게 같이 하면요 많이 힘들거든요. しかし家庭の中にこのような未信者の方がいたとしたらとても大変です。 저도 어떨 땐 집에 들어갈 때 문고리 잡고 기도하고 들어갑니다. 私はある時に家の中に入る時にはドアのノブを握って祈る時もあります。 모든 우리 가정의 역사는 흑암 세력은 예수 이름으로 떠나가 있죠. 私は家庭に働くすべての暗闇の勢力がイエスキリストによって離れていけと。 내게 영적인 힘이 없으면 여기에 영향을 받거든요. なぜかというと私に霊的な力がなかったらここの影響を受けるしかないためにです。 이해하고 도와주기는커녕 가서 이렇게 예수님 잠깐 계시라고 그러고 가서 붙어서 싸우기도 하고요. 理解をして助けるその前にイエス様少しところにいてくださいと言って喧嘩をしに行ってしまうこともありますし、 예수님은 눈 감았을 줄 몰라도 그 마귀는 그냥 펄펄 날아 뛰거든요. イエス様は目を閉じて、ただ黙ってるかもしれませんけれども、その時に悪魔はとても喜びを踊っています。 저는 우리 시어머니하고 평생 이렇게 결혼하고부터 지금까지 살았거든요. また私は姑と結婚して今までずっと一緒に暮らしてきています。 옛날에는 복음 없을 때는 시금치도 안 먹었고요. ですね、福音がなかった時には、そのような姑という言葉がつくようなものは何も食べませんでした。 왜냐면 시어머니 시누이 다 꼴보기 싫더라고요. なぜか姑の死という言葉自体を見ることが嫌であったためにです。 복음을 받고 나니까 이해는 되는데 가끔씩 제가 뒤집어져가지고 이렇게 가끔씩 또 먹기 싫을 때 있어요. しかし、福音を受けた後は、理解はできるにはできるんですけど、たまに私がやられてしまって、倒されてしまって、そのような時もあり 답은 ました。 하나밖에 없습니다. しかし答えは一つしかありません。 우리 가정에 하나님의 나라가 임하는 말씀 운동을 해야 되거든요. 私の方は神様御国が望む御言運動をしていかなければいけないためにです。 그래서 내가 요원입니다. ですので、私が要因であるということです。 너희는 그랬잖아요. あなた方はと言われました。 이 비밀을 아는 사람이 일꾼입니다. この奥義を知っている人が働き人で 또 す。 우리 가정의 나를 복음을 아는 일꾼으로 부르셨거든요. ですね、私たちは家庭に私を福音をして働き人として召してくださいま 그래서 した。 너희는 가서 그랬거든요. あなた方は行ってと言われました。 왜냐하면은 내가 있는 현장, 내가 가정이라든가 내가 발을 딛고 사는 현장이 다 이런 상태거든요. なぜか私の家庭や私が足を踏んで生きているそのような場所は全てこのような状態の中にいるため 근데 で 이 す。 가족 중에 또 다른 우리 뭡니까? 제자가 있다니까요. しかしこの家族の中にはまた私以外の弟子もいるということです。 분명히 하나님이 우리 자녀라든가 예수 믿는 나 때문에 제자를 준비해 놓으셨어요. 確かに神様はイエス様を教えて私のために私たちは子供たちなど弟子たちを備えられていま 그러니까 す。 응답받고 우리가 뭐하냐 말씀 운동하는 そして 것입니다. 私たちはその答えを受けていて何をするでしょうか。御言葉運動をするということです。 어떤 말씀 운동을 하느냐? でどのような御言葉運動をすればいいでしょうか。 생명 운동하는 영적 생명 운동해야 돼요. 命の運動をしなければいけません。 아니 무슨 뭘 잘해라 이런 거에서는 생명 안 바뀌어요. 何かを良くしなさい。そのように言っても命は変わりません。 생명 영이 바뀌어야지만 그 사람을 하나님이 지키고 인도하는 게 있다니까요. 命が変わってこそその人を神様は、守りそして導いてくださるようになるためにです。 그리고 능력 운동해야 돼요. また力の運動をしなければいけま 분명히 せん。 생명이 들어간 자에게는 기도할 때 능력이 일어나게 돼 있습니다. 確かに命のあるものには祈るときに、
答えが起こるためにです。 그래서 이 사람을 또다시 요원화시키면 됩니다. そしてその人をもう一度要因化すればいいということです。 교회화시키면 돼요. そして教員化されればいいという、教会化されればいいということです。 가정에 뭡니까? 가정 치유 중에 치유가 뭡니까? 先生、家庭の中の癒しの中の癒しは何でしょうか？ 정말 가정을 이해할 수 있어야 되고요. 誠に家庭を理解することができなければいけませ 영적인 ん。 문제인 걸 알고요. あれは霊的な問題なんだということを知り、 실제로 도와줄 수 있는 말씀 운동을 하면 됩니다. また実際に助けてあげることができる御言葉運動をされればいいということです。 그래서 교재 볼게요. 教材を見ていきたいと思います。 이런 가정에 일어나는 갈등이 얼마나 このよう 많습니까? な家庭の中で起こっている葛藤というのは一体どれほどたくさんでしょう 예수 か？ 안 믿는 불신자도 있고요. イエス様を信じている未信者の方もおら 예수 れます。 믿는데도 여러 가지 갈등이 있어요. イエス様を信じている方同士だったとしても葛藤があります。 이걸 어떻게 합니까? これを一体どのようにすればいいでしょうか？ 그래서 해결 안 되는 갈등들도 있을 수 있고요. また解決できない葛藤もあります。 그래서 행복한 가정에도 갈등이 있을 수 있다 그랬거든요. 幸せな家庭でも葛藤がありますと言われています。 왜냐하면은 이런 갈등들이 어디서 비롯됐느냐? なぜかというと、このような葛藤は一体どこから始まっているでしょうか？ 여러 가지 뭡니까? 배경도 틀리죠. お互い背景も違いますし、 환경도 틀렸었죠. また環境も違います。 또 생각이나 상처, 배움, 실패 경험 이런 것들을 가지고 실은 있거든요. また考え、思考、傷、学歴、過去の失敗や経験などがお互い持っているためにです。 그러니까 어째 이렇게 이혼율들이 많은지 몰라요. 別になぜこれほど今離婚率が高いかわかりませ 일본도 ん。 많고 우리나라도 많고 전 세계 이혼율이 많아요. 日本もそうですし、韓国もそうです。全世界的に今離婚率がとても高いです。 왜냐하면 아니 진짜 행복하다면 이혼하겠습니까? 本当に幸せだったとしたら離婚するでしょうか？ 얼마나 이런 거 틀린 것 때문에 상처를 많이 받는지 몰라요. 今どれほどこれら間違ったものを抱え傷を受けているかわかりませ 아니 ん。 결혼할 때 누가 이혼하려고 결혼한 사람이 있습니까? 最初から離婚しようと考えて結婚する方はおられるでしょうか？ 행복하려고 결혼하죠. お互い幸せになろうと思って結婚するはないでしょうか？ 근데 시작이 틀린 し 것입니다. かし始まりが間違っているということです。 그러니까 이런 영적인 부분을 가지고 둘 다 결혼한 거예요. そしてお互いこのような霊的な部分を持って結婚しています。 그러니까 이런 부분이 있을 수밖에 없죠. ですので、このような葛藤の部分はあるしかないということです。 그래서 이런 부분을 가지고 눈에 보이지 않는 영적인 세력이 이용해가지고 싸우게 만들고 다투게 만들잖아요. そしてこのようなものを目に見ない霊的な勢力が利用し、お互い争い、また言い争いをするようにならないでしょうか。 사단이 제일 먼저 공격한 게 그래서 가정이거든요. サタンが一番最初攻撃してくるところは家庭であるためにです。 그래서 우리에게 이 구원 받았는데도 우리에게 이런 갈등이 있을 수 있어요. ですね、救われたに関わらず私たちはこのような葛藤が残っている場合がありま 그래서 す。 정확히 진단해야 돼요. ですね、そのことを正確に診断されなければいけません。 영적인 문제입니다. これが霊的な問題だということで 그래서 す。 믿음으로 치유해야 된다 그랬거든요. ですね、信仰によって癒さなければいけないと言われました。 이게 치유가 되지 않으면 언제든지 사단의 통로가 됩니다. これが癒されなかったとしたらいつだったとしてもサタンの通路になってしまい 이 ます。 모든 가정의 문제는 창세기 3장 1절에서 6절에 하나님 떠나면서 시작됐어요. このすべての家庭の問題では創世記3章1節から6節神様を離れたところから始まりました。 하나님을 떠나니까 16절 20절에 보니까 가정의 그 즉시 모든 문제가 다 왔잖아요. 神様を離れてしまったために16節から20節を見ています。すぐに家庭に問題が来てしまいました。 그러니까 출생할 때 요한복음 8장 44절 너희 아비 마귀라. です生まれた時からヨハネの8章44節あなた方たちである悪魔と言われました。 그러니까 마귀가 뭡니까? 이렇게 마음과 생각과 모든 걸 장악하고 そ 산다니까요. して悪魔というのは心考えすべてのことを掌握して生きています。 그래서 베드로전서 5장 7절 8절에 보니까요. ですね、第一ペテロ5章7節か8節を見ていますと、 마귀가 분명히 살아있어서 존재하고 지금 공격하고 있는 부분이 있거든요. 悪魔は確かに今も生きていて、そして攻撃してきている部分です。 우는 사자와 같이 두루 다니며 우리 가정을 지금 이렇게 돌고 있어요. こういったけ死の食い尽くすべきものを探すため私たちの家庭に今来ているということです。 그러니까 염려, そして思い煩い。 사단의 통로 중에 통로입니다. それがサタンの通路の中の通路であるということです。 근데 이걸 어떻게 이길 수가 있습니까? しかし一体どの人がこれに勝つことができるでしょうか？ 너희는 믿음을 굳건하게 하여 마귀를 대적하라 그랬거든요. あなた方は信仰を固く、そして悪魔に敵対しなさいと言われました。 그리스도의 언약이 아니면 절대로 마귀를 이길 수가 없어요. キリストの契約の中で絶対に悪魔に勝つことはできません。 그리고 또 데살로니가 후서에 보니까요. また第二テサロニケを見ていますと、 데살로니가 후서 2장 10절에서 12절, 11절에 보니까 第二テサロニケ2章10節から10節を見ていますと、 거짓의 영으로 마귀가 진리를 못 깨닫도록 지금 혼미케 하거든요. 偽の霊として悪魔が真理を悟ることができないように惑わしています。 우리의 가정의 문제가 내 문제가 영적인 거로 안 보이도록
저 남편이 문제고 시어머니가 문제고 경제가 문제고 이렇게 아이들을 속인다니까요. 私たちの家庭の問題、私自身の問題、霊的な問題ということを見ることはできずに、夫だ、私姑だ、また経済の問題だ、そのように見るしかないようにしています。 영적인 문제를 안 보이면 그리스도가 답이 안 돼요. 霊的な問題として見ることができなかったら、キリストは答えにはなりません。 그러니까 마귀의 소원은 그거거든요. ですので、結局は悪魔の手に騙されてしまうということです。 고린도후서 4장 4절 5절에 보니까 혼미케 해서 그리스도만 모르도록 第2コリント4章3節から4節を見ていますと、惑わさせ、そして、切り裂きを見ることができないように。 진단이 바로 돼야 답을 될 거 아닙니까? 正しい診断をしてこそ正しい答えを得てくるではないでしょうか。 진단은 영적인 문제고요. 診断というのは霊的な問題であるという 답은 ことで。 그리스도입니다. 答えがキリストだということです。 그러니까 답을 누리는 기도가 필요해요. そして答えを味わうことができる祈りが必要だとい 그게 うことで 우리 す。 가정에서 시작돼야 된다니까요. 私たちは家庭でこのように始まらなければいけません。 그리고 마태복음 12장 25절 45절에 보니까요. また、マタイの福音書12章25節から45節を見ていますと、 예수님이 하신 これ 말씀입니다. はイエス様が言われたことです。 가정을 이간시키는 존재가 있어요. 家庭を分裂させる存在がいます。 마귀는 이간자 아닙니까? 悪魔はそのようにお互い分裂させる存 하나님과 在です。 인간을 분리시키고요. 神様と人間を分裂させ、 사람과 사람을 이간시키고요. また人間対人間で分裂さ 그게 せます。 가정을 이간시킨다니까. そして家庭を結局は壊します。 그러니까 15만만 생각하면 입맛이 없어. ですので、姑さえ考えたとしたら、食欲もなくなるぐらいです。 자녀가 부모 간에 너무 행복해야 되는데 늘 갈등이 많어. また子供と夫婦の間でお互い幸せでなければいけないんですけど、いつも葛藤で溢れています。 상처를 제일 어디서 많이 받는지 아십니까? また一体どこで一番傷を受けるでしょうか。 가정에서 家庭で受けるということです。 가까운 사람끼리. 近い人同士です。 그 마귀가 하는 짓이거든요. それは悪魔の仕業だということです。 그러니까 가정에서 그리스도가 선포되지 아니하면 이 마귀가 마음과 생각을 이간시키는 거를 못 이긴다니까요. そして家庭でキリストが述べ伝えられなかったとしたら、悪魔が心と考えの中で傷を与える、また分裂させることに勝つことができないということ 그 です。 예수님이 너희 집에 강한 자가 있는데 강한 자를 결박하지 않고 어떻게 세간을 늑탈하겠느냐 그랬거든요. ですね、イエス様はあなた方の中に強い者がいるのに、一体どのようにその強い者を縛り上げずに、その中の家財を取っていくことができるかと言っています。 원수가 집안에 있다 그랬거든요. それは敵が家庭の中、 그게 家の中にいるということです。 가정을 담당한 귀신의 세력이 있습니다. そのような家庭を担当して悪霊の勢力があるということです。 그래서 우리에게 전신갑주를 입으라 그랬습니다. ですね、私たちには、全身武具を身につけなさいと言われました。 우리의 씨름이 혈과 육에 대한 것이 아니고 악한 영과의 싸움이라고요. 私たちの戦いというのは、主権、力、また、物の悪霊に対するものであるということです。 우리가 원수하고 싸워야 私たちは 되잖아요. 敵と戦わなければいけません。 남편이 원수가 아니고요. 夫が敵なわけではなく、 시어머니가 원수가 아니고요. 姑が敵ではなく、 마귀가 원수라니까요. 悪魔が敵であるということです。 그러니까 마귀하고 싸우려면 우리가 영적으로 무장하고 깨어 있어야 돼요. そして悪魔と戦うと私たちは霊的に武装して目を覚ましていなけれ 다시 ばいけないということです。 말하면 그리스도로 무장하고요. それはキリストによって武装するということです。 그리스도를 가지고 실제로 기도하는 비밀이 있어야 돼요. キリストにいて実際的に祈ることができる奥義がなければいけないということです。 그때만 우리가 넉넉히 이기는 힘이 있는 것입니다. この時になってこそ私たちが十分に勝つことができる力を持ったということです。 가정의 문제가 이 영적 문제가 치유 안 될 경우도 있어요. しかしこの家庭の霊的な問題癒されない場合もあります。 여기 성경에 보니까 호세아 가정을 들었는데요. 聖書を見ていますと、ホセアの家庭を例えに挙げています。 호세아 선지자의 부인이 음란한 창녀라고 나오거든요. ホセア預言者の、妻というのは淫乱な状態でした。 또 다윗왕과 사울왕의 딸들이 또 이상했잖아요. 딸들이 이상했잖아요. 사울에. ダビデ王とサウル王の娘たちもおかしかったということです。 또 뭡니까 사울왕이 얼마나 다윗을 죽이려고 またサ 했습니까? ウル王はどれほどダビデを殺そうとしたでしょうか。 또 뭡니까 요셉의 형들도 너무 이상했잖아요. またヨセフの兄たちもとてもおかしかったのではないでしょうか。 근데 이런 부분을 가지고 우리가 하나님이 깨닫게 하는 게 있어요. しかしこのようなことを神様は私たちに悟らせてくださることがあります。 하나님은 우리에게 영적인 사실을 알길 원하십니다. 神様は私たちは霊的な事実を悟ることを願っています。 이 부분을 알고 우리가 정말 이해하고 도와주면은요. この部分を私たちは誠に知り、そして理解して助けてあげれば、 이게 시대의 축복이고 하나님의 계획임을 깨닫게 됩니다. これが時代の祝福であり神様のご計画であるということを悟るようになり 아이, ます。 전에는 이게 내 문제인 줄 알았는데 前はこれは私の問題だとそのように考えていました 이게 が、 우리 가정의 문제인 줄 また 알았는데 これは家庭の問題だと考えていましたけ 아, れども、 이 시대의 문제구나 これ 이게. はこの時代の問題なんだなということが分かります。 그래서 정말 하나님이 내게 축복으로 주신 재료구나. そして私に神様は祝福としてくださった、これは、材料なんだなということが分かります。 그래서 우리가 이런 가정의 우리가 영적인 문제를
치유하든지 도와주든지 해야 돼요. そして私たちはこのような家庭を、生かすか助けてあげるかしなければいけないということです。 치유하는 부분은요, 언약 가지고 말씀 운동하면 되고요. 癒すという部分は契約を握って御言運動をされればいいということで。 치유되지 않는 부분은요, 하나님이 내게 엄청난 축복을 깨닫게 하시는 ま 재료입니다. た癒されていない部分は神様私にものすごい霊的な事実を悟ることができるように祝福してくださっている部分になると。 바울이 고린도후서 12장 1절에서 10절에 보면요, パウロが、第2コリント12章1節から10節を見ていますと、 본인에게 사단의 가시가 있었다 그랬어요. 本人にはサタンの棘があると言っています。 질병이 치유 안 되는 질병이 있었거든요. 癒されることができない病気がありました。 여러 가지 학자들은 여러 가지 이렇게 안질이라도 간질이 여러 가지 질병을 얘기했는데요. ですので、学者たちの場合は、それは、このような病気があったそのような診断をおのおのしていますけれども、 바울이 이 부분을 가지고 깊은 기도 속에 들어간 것입니다. パウロはこの部分を握って深い祈りの中に入っていきました。 그 집중 기도하는데 하나님이 이렇게 깨닫게 하신 게 있거든요. そして集中によって神様を悟らせてくださったことがあります。 아, 정말 하나님이 이렇게 주신 은혜가 너무 커서 자고하지 말라고 하나님이 주신 이렇게 선물이라 그랬어요. それは神様が神様の恵みをあまりにも置いたために、その傲慢にならないように神様が神様の恵みであると告白しています。 하나님이 내게 왜 이런 사람을 붙여줬습니까? なぜ神様は私にこのような人と合わせられたでしょうか。 하나님이 실수하셨습니까? 神様の失敗によってでしょうか。 하나님이 딱 맞는 사람을 붙이신 것입니다. 神様はぴったり合う人に合わせてくださっています。 왜냐 하나님의 계획이 있다니까요. なぜかというと神様のご計画があるためにです。 그래서 가정복음화 우리의 하나님이 우리에게 주신 그 계획입니다. 家庭の福音化というのは神様私たちにくださったご計画であるということです。 어떻게 하면 됩니까? 一体どのようにされればいいでしょうか。 언약 가지고 하나님을 누리고 기다리고 있으면 됩니다. 契約を握り神様を味わい待っていればいいということです。 하나님 분명 우리 가정에 증거 주셔서 증인되게 하실 줄 믿습니다. 神様は確かに私たちは家庭に紹介いただきくださり証人としてくださることを信じます。 하나님 은혜를 神 감사합니다. 様の恵みを感謝いたします。 정말 우리가 부족하지만 새생명 세상을 20가를 20가를 함께 나눌 수 있도록 해주심을 감사합니다. 誠私たちは足りませんけれども、しかし新しい命、新しい生活を20回目まで終わることができるようにしてくださったことを感謝いたします。 정말 그리스도의 뿌리가 내리도록 하나님이 말씀으로 축복하신 줄 믿습니다. 誠にキリストによって根を下ろすことができるように神様の御言葉によって祝福してくださることを願います。 이제 우리가 그리스도로 정말 힘을 얻을 수 있는 기도가 회복되도록 하나님 축복하여 주옵소서. 私たちはキリストによって力を得ることができる、祝福を回復することができるように、神様は私たちを祝福してください。 예수님의 이름으로 기도합니다. イエス様の皆によって祈りを捧げました。アーメンアーメン。